咱今日到到這个第三本，咱這个相應部的冊啊，有五本，今日咱到第三本，開始講這个第三本。這第三本的冊叫做 Khandhavagga，Khandhavagga 是 aggregates，aggregates and division，啊，五蘊品，啊，這本冊有十，冊有十三个相應部啊。十三个 Saṃyutta，然後頭一個 Saṃyutta，咱講是啊五蘊相應啊，五蘊相應是這個 Khandha Saṃyutta，aggregates Saṃyutta，啊22，咱講這頭一個經22，22.1呢，啊有一日，佛住佇一个位啊，彼邊的人是叫做巴基的人，巴基的人，這款的人佇印度啦，啊，若佮佇中國有誠濟款，有福建人，有啊廣府人啊，啥物，印度本上啦，了這个位，這个人彼邊是巴基的人，了佛住，較濟佛若是到到這个位啊，伊是愛住這个城外啦，這个壩的內面啦。修行了邊，然後早起欲討食的時，伊行入去城去討食，討食了閣行出啊城外去修行啊。所以伊住佇這个這个壩叫做鹿的壩啦，deer park 啊。了這个人 Nakulapita 來揣佛啦，這个人 Nakulapita 有時誠老了啦，Nakulapita 較久是做佛做菩薩的時，猶未成佛的時啊，這个人 Nakulapita 佮伊某是做咱的菩薩的爸母500世啦，啊，是意思是講真正濟擺捌做佛的爸母了啦，所以真正有緣佮佛啦。了伊來揣佛，了伊頂禮佛了，坐落一邊啦，了伊共佛講啊，伊講 Bhante，我真正老了，命本特別了了，閣常常破病啦，真正少閣通看著 Bhante 世尊佮遮的比丘啦。希望 Bhante 世尊會共我講幾粒好話，予我歡喜，佮利益真正久啊！啊，了伊共佛按呢款講了，佛答伊啦，佛講有影，居士有影。你的身軀濫了，老了。一個人若是會講伊的身軀會健康，是戇的人。所以居士，你特別按呢款想啦。雖然我的身軀破病，但是我的心無破病。你特別按呢款訓練。啊，佛共伊講啊，講是啦，你老了。了，但是這个人若是講伊的身軀健康啊，伊是戇的人。啥物佛佛按呢款講呢？咱有陣時咱身軀較較勇的時啊，咱想咱真正勇啦，健康啦。Tapi 這个是真正短期爾。咱做人啊，咱的身軀是真正濫的。這天天時變啊，過頭熱幾粒，咱就破病了。啊，過頭冷幾粒，咱也袂 tahan。啊，咱食過頭熱的物件，咱也是破病。所以咱 bila-bila 時時時時啊，會破病啦。啊，你熱養本好一個人，若講伊身軀真正養本好啊，伊若是講風險一會破病啊，你會看伊，若講伊破病兩一禮拜、兩禮拜按呢款啊，伊熱養本好啊，伊身軀會瘦甲變啊，人講啊皮包骨啊，按呢款啊。所以佛有捌講啦，佛講咱的身軀啊，你特別關呢，那個一個有 cancer 的人啊，因為 cancer 啊的人啊，時時時時會死啦，有若時醫生講哦，你6個月會死了，啊是你袂超過2年啊，按呢款啊。了咱本想啦，咱會蹛偌久，咱本毋知，對？有可能過20年，咱閣會活；有有可能過5年。有可能過6個月，咱家己本毋知，咱會蹛偌久。所以佛講一個人若是想伊的身軀會健康，樣啊是戇的人啦，嗯。了佛教伊你特別按呢款觀啦，若是你身軀破病本好啊，你特別想你心無破病啦，莫予你心破病啦。啊，你身軀若是破病，予伊破病，tapi 你特別你心特別莫予伊做伊破病，莫做伊若講苦啦。啊，了那古拉比達聽佛講的話了，佛啊了伊就歡喜啊，歡喜了伊就起來啦。起來起來了，伊伊頂禮佛，頂禮佛了，伊離開啦，伊離開，伊會正手啊向佛啦，啊，啊久啊佛就捌講佇伊經啦，因為佛常常伊愛坐禪啦，若是人來問話物啊，問問話伊就答啦，答了啊，伊無講較濟啦，伊無講較濟話，了人無物件無話問伊了啊。啊，會看佛恬恬按呢款啊，伊人本走啦。啊，無佛若是共人講傷濟話，伊就無恬聲坐禪啦，因為誠濟人愛揣佛啊。了這個人伊離開佛啊，伊正手向佛，啥物事呢？你看我人啊，出家人我人逐擺，人會穿人會衫按呢款啊，佇庵內面啊，我人開一爿啦，正手開，啥物事呢？這個是印度的風俗啦，風俗啊。印度的風俗啊，你若是尊敬一個人啊，你會正手特別向伊啦，你袂使用倒手向伊啦。啊，若講有的人講你袂使用跤喙向伊啦，啊，特別啊面前向伊按呢款啦。了印度伊是正手向伊啦，啊，按呢款了伊行走，行走了伊走去揣一个沙利布達尊者，舍利弗尊者啦。了頂禮啊，沙利布達尊者了伊坐落。伊坐路邊啊，舍利弗共伊講話啦，舍利弗尊者共伊講啦，啊，看你真正靜居士啦，閣看你的面真正清啦，你定著今日有佮世尊討論啦，啊，了那古拉比達講，按怎無呢？Bhante，Bhante 世尊無共我講幾句話，若佮泅甘露水，nectar，予我按呢啦。了，舍利弗閣問伊啦，世尊按怎共你講幾句話，若佮泅甘露水，予你按呢居士。了，那古拉比達講，頭先 Bhante，我去揣 Bhante 世尊啊，頂禮頂禮了坐一邊啊，了我共 Bhante 世尊講，Bhante，我真正老了，命本特別了了，閣常常破病啦。真正少閣通看著 Bhante 世尊佮遮的比丘，希望 Bhante 世尊會共我講幾粒好話，予我歡喜佮利益真正久啊。了 Bhante 世尊共我講，有影居士有影，你的身軀濫了老了，一個人若是會講伊的身軀會健康，是戇的人，所以居士你特別按呢款想。雖然我的身軀破病，但是我的心無破病，你特別按呢款訓練啊。了舍利弗問啦，但是居士，你閣有再問世尊無？按怎 Bhante 是身軀破病，心破病？按怎是身軀破病，心無破病？啊？這邊啊，我欲講啊，這個這一个相應啊，這一个相應三有達啊，這五蘊的相應啊，伊的經啊，啊，較了真正有意思的啦。Tapi 伊的經啊，較深幾粒啦，所以你人聽，你問那個聽故事按呢款啊，聽故事啊，咱這邊入這邊出啊，咱聽好聽按呢款啊，咱無提來想啦。Tapi 這个經啊，你人聽，就欲提來想啦。啊，你聽了，可能你轉去啊，你會閣提來想，想了啊，你正正明白，正正了解啊，啊了，你較會正正有談著這个佛理的好，會好啦，啊。所以這邊啊，那舍利弗尊者問啦，你有問世尊無？按怎是心破病？啊，身軀破病，心破病，按怎是身軀破病，心無破病？了 Nakulapita 講啦，我甘願行真遠路，Bhante 來聽 Sariputta 尊者解說這句話，希望 Sariputta 尊者會解說這个予我聽啦。啊，Nakulapita 講我甘願行真遠路啦，因為這物事較久的人啊，彼人就無車，無通坐坐車啦，敢若真正好額的人，抑是王，敢若有通坐這个馬車。因為平常人啊，伊欲去佗落佗落就欲行啦，有陣時欲揣伊的親情啊，啥物啊，一个 kampung 去閣一個 kampung 就欲行幾日啦，幾日才會到啦。所以伊講啊，我欲聽你解說這句話啊，你若是陪我行真遠的路啊，我本甘願行啦，欲聽你解說這个予我聽啦。啊，按呢款 Sariputta 尊者共伊講啦，按呢聽好好故事啦。喺你的精神這邊，我共你講啊，了 Nakulapita 講好 Bhante。Sariputta 講啊，按怎是身軀破病故事，心無啊心閣破病啦？按怎是身軀破病，心閣破病啦？佇這邊故事，這个無學的凡夫，這个袂曉認聖人的，這个無識佮聖人的經的。按呢款的人感覺講身軀是我，伊人感覺講我是有身軀，身軀有佇我內面，我有佇身軀內面。伊人講啊，我是身軀，身軀是我的。了伊人執著佮這个觀念 concept，了因為伊人執著佮這个觀念，身軀變的時，因為身軀是無常的，無歡喜心、激心、苦、煩惱，無希望去，佮了生起來。伊人感覺講受 feeling 感覺啊，是我。伊人感覺講我是有受，受有佇我內面，我有佇受內面。伊人講我是受，受是我的。了伊人執著佮這个觀念，了因為伊人執著佮這個觀念，受變的時，因為受是無常的，無歡喜心、激心、苦、煩惱，無希望去，佮了生起來。伊人感覺講想 perception 行 volition 識 consciousness 是我的，等等像那個頭先啊，想行識變的時，因為想行識是無常的，無歡喜心、激心、苦、煩惱，無希望去，佮了生起來。啊，呢故事就是按怎身軀破病，心閣破病。啊，這邊我停一下啊，來解說這個幾句話。Sariputta 尊者共伊講啊，共 Nakulapita 講，平常的人啦，平常的凡夫啊，伊無了解這个經啊，無了解佛理的啊。伊人若是講心破，若是講身軀破病啊，伊人心本破病。了按怎會按呢款呢？因為伊人感覺講這个五蘊啊是我啊，抑是無啊，這个啊五蘊是我的，抑是無伊人講這个五蘊啊有佇我內面，抑是無伊人感覺講啊，我有佇五蘊內面啊，平常人是按呢款啦。咱的這个五蘊啊，就是講咱的這个這个啊色，色是 form 啊，啥物物件目睭看著的啦，內面的色佮外口的色啦，內面的色是講咱的身軀啊，外口的色是講別人的身軀，抑是種種物件你看著的，這個了啊是色啦，啊受是感覺啦，啊咱的 feeling 啊，啊受內面的受是講咱家己的感覺，外口的受是講別人別个眾生的感覺啦，啊呢是受 feeling 啊，啊第三是 perception，perception 是想啦，啊咱內面的想，咱家己的想，抑是外口的想，別人的想，別个眾生的想。第三是行，行是講若講 volition，volition 來講，咱咱用咱的心啊，愛這個啊，是莫這個啊，是欲做這個啊，是莫做這個啊，咱的心的這個行啊，volition，啊是無別別个眾生的行啊，這個是內面佮外口啦。啊，了閣第尾的色啊，是這個精神啊，consciousness，咱家己的精神，抑是無別个眾生的精的精神啊。了眾生佮了啊，愛驗這個這個五蘊啊，驗真正絚啊，驗真絚。Tapi 這個 Sariputta 尊者是共咱解說啊，講啊，你若是感覺講這個五蘊是你啊，抑是你有佇五蘊內面，抑是五蘊是你的啊，抑是啊五蘊有佇你內面啊。按呢款啊，這個因為這個觀念佮了啊，你真正執著佮這個五蘊就對啦。啊，你只執著佮這個五蘊啊，tapi 你若愛明白，這個五蘊是無常的物件，咱的身軀會變呢，啊，咱的感覺會變呢，抑是別人的感覺會變呢，啊，抑是咱的色會變，抑是別人的這個精神會變，啥物啊？了，因為這較了是無常的啊，你執著傷絚佮伊啊，伊變的時啊，你就趁著種種的苦了啦。啊，佛講這個這個 Sariputta 尊者就講這個種種的苦是講若講煩惱，抑是激心，三擺啊，愈苦三擺啊，無希望去啦，despair 啊，這個較了啊，浮起來啦，因為你傷執著佮這個五蘊啊，啊，了這個 Sariputta 尊者，閣閣接落來啊，伊閣解說啊，伊講了按怎是身軀破病，但是心無破病啦。按怎一個人會感覺講身軀破病啊，但是心無破病。佇這邊故事，一個有學的聖人弟子，會曉認聖人的色佮聖人的經，伊無感覺講身軀是我啦，伊無感覺講我有身軀，無感覺身軀有佇我內面，無感覺我有佇身軀內面，伊無講我是身軀，身軀是我的，閣無執著佮這個觀念。了因為無執著佮這個觀念，身軀變的時，因為身軀是無常的，無歡喜心、激心、苦、煩惱，無希望去，佮了無生起來啊！伊無感覺講受 feeling 是我，伊無感覺講我有受啊，我是有受，無感覺受有佇我內面，無感覺我有佇受內面。伊無講我是受，受是我的，閣無執著佮這個觀念。了因為無執著佮這個觀念，受變的時，因為受是無常的，無歡喜心、激心、苦、煩惱，無希望去，佮了無生起來。伊伊伊無感覺想行識是我，等等，像那個頭先啊，想行識變的時，因為想行識是無常的，無歡喜心、激心、苦、煩惱，無希望去，佮了無生起來。所以按呢款故事，身軀破病，但是心無破病。啊，這個啊，伊閣講按怎一個人啊，會講若講咱的身軀破病時啊，咱的心無破病啦，就是講你無無執著佮這個五蘊啦，你無感覺講這個五蘊是你，抑是是我啦，啊，無講五蘊有佇我內面，抑是我有佇五蘊內面，啊，抑是五蘊是我的蝦米啊？啊，你無執著佮這個五蘊，你明白講這個五蘊會變的啊，了因為啊，你明白了伊變的時啊，啊，了你無執著佮伊啊，你就無這個種種的苦無浮起來咯，啊，這個煩惱啊、激心啊、啊，無希望去佮了啊，無浮起來咯，啊，按呢款啊，你若是按呢款訓練啊，啊，Sariputta 尊者講啊，你才會趁著這個啊，講心無破病啦，啊，這個咱每一個人啊，咱愛提來想了慢慢，咱特別摕來訓練啦。啥物事呢？咱每一個人啊，一日會老，若佮這個 Nakulapita 啦，Nakulapita 伊老的時啊，伊來揣佛啊，因為伊身軀常常予伊疼，予伊苦，所以伊欲伊欲伊伊欲伊欲若講欲問按怎會按怎做好啦，啊，所以佛教伊這條路啦，啊，就是講啊，咱的身軀按怎要好啊，咱就欲顧咱的心啦，啊，咱身軀啊，佮咱的心啊，會講那個那個那個是無相啦，啊，你身軀破病要好，你若是有訓練你的心啊，予你的心有力啊，啊，你的心啊，袂講破病啦，啊，就是按呢款啦。按怎會予咱的心有力，按怎予咱的心無破病，就是特別訓練講這個五蘊啊，毋是我啦，啊，了茫執著佮這個五蘊啦，啊，這邊你看著這個舍利弗的智慧啊，啊，因為這個 Nakulapita 來揣佛啊，佛共伊講幾句話了，佛無解說按呢濟啊，了伊 Nakulapita 來揣 Sariputta 尊者的時啊，Sariputta 尊者閣會共伊講較濟啦，啊，會解說佛的話啦，啊，所以這個咱會看著 Sariputta 尊者的智慧啊。